Hello students, welcome back to my channel English Education with Understanding। आज के আমরা শিখবো যে ভার্বের কত প্রকার। तो आज हम लोग सीखेंगे एक वर्ब के कितने प्रकार है। Verb, what is a verb? A verb tells us what a subject is, state or does action। State মানে কোন অবস্থা কোন পরিস্থিতিতে আছে সেটা হচ্ছে is, আর does action মানে কি কাজ করছে। ओके तो verb क्या है? A verb tells us what a subject is, state और does action। state का मतलब किस परिस्थिति में है और action मतलब क्या काम कर रहे हैं। ठीक है। Types of verbs: number 1 action verbs, number 2 stative verbs, number 3 transitive verbs, number 4 intransitive verbs, number 5 linking verbs, number 6 helping verbs or auxiliary verbs, number 7 modal verbs, number 8 regular verbs, number 9 irregular verbs, number 10 phrasal verbs, number 11 infinitives। तो कत प्रकार আমরা দেখলাম? টোটাল 11 প্রকার। क्या हम लोग देखे हैं? टोटल जो है 11 प्रकार का है। ठीक है। আজকে আমরা জাস্ট দুটো ভার্বের সম্বন্ধে শিখব। সে দুটো হচ্ছে এক number 1 action verbs और number 2 stative verbs। ओके action verbs একে ডাইনামিক ভার্বও বলা যায়। স্টেট ভার্ব এটা হচ্ছে স্টেটিভ ভার্ব। অ্যাকশন মানে এটা কি বোঝায়? অ্যাকশন মানে ফিজিক্যাল অ্যাক্টিভিটিস মানে কাজকর্ম শারীরিক কসরত কি আমরা করছি। আর স্টেটিভ ভার্বটা কি বোঝায়? এটা বোঝায় সিচুয়েশন কন্ডিশন। এখানে কন্ডিশন মানে শর্ত না, কোন অবস্থায় আছে কোন পরিস্থিতিতে আছে সেটা বোঝায় সিচুয়েশন। ওকে এবার দেখো অ্যাকশন ভার্ব নাম্বার 1 রাম গোজ টু স্কুল। রাম স্কুলে যায়, গোজটা হয়ে গেল মেন ভার্ব। নাম্বার 2 মাই মাদার কুকস ফুড। আমার মা রান্না করেন, কুকসটা হয়ে গেল মেন ভার্ব। আই টিচ আমি পড়াই, টিচটা হয়ে গেল মেন ভার্ব। এখানে স্টেটিভ ভার্বটা দেখো দে হ্যাভ আ কার, তাদের একটা গাড়ি আছে, তাহলে এখানে স্টেটটা বোঝাচ্ছে দে হ্যাভ আ কার। আই প্রেফার টি, তাহলে আমি চা পছন্দ করি। বোঝা গেল? কোনো কাজ বোঝাচ্ছে এখানে তাদের একটা গাড়ি আছে, তারা কি কোনো কাজ করছে? বা আমি চা পছন্দ করি, আমি কি কোনো কাজ করছি? না। শি লুকস বিউটিফুল, সে দেখতে সুন্দর, সে কোনো কাজ করছে না, তার একটা হওয়া। বোঝা গেল? তাহলে এগুলো হয়ে গেল स्टेटिव वर्ब माने सिचुएशन বা कंडीशन বোঝাচ্ছে। अभी देखिए आज हम लोग एक्शन वर्ब और स्टेट वर्ब ये दोनों सीखेंगे। एक्शन वर्ब को डायनामिक वर्ब भी कह सकते हैं। ये है क्या? फिजिकल एक्टिविटीज, मतलब जो हम लोग काम करते हैं। और स्टेट वर्ब इसे स्टेटिव वर्ब भी कह सकते हैं। और ये क्या है? सिचुएशन कंडीशन, किस परिस्थिति किस स्टेट में है ये जो समझेगा वही है स्टेट वर्ब। तो एक्शन वर्ब का एग्जांपल क्या है? राम गोज टू स्कूल, मतलब राम स्कूल जाते हैं, तो ये गोज हो गया मेन वर्ब। माय मदर कुक्स फूड, मेरी मम्मी खाना पकाती है, तो ये कुक्स जो हो गया मेन वर्ब। आई टीच, मैं पढ़ाता हूं, टीच हो गया मेन वर्ब। ये सब जो है ये हम लोग मतलब काम कर रहे हैं, कोई काम समझा रहा है। लेकिन यहां जो है सिचुएशन कंडीशन, नंबर 1 दे हैव अ कार, उन लोगों के पास एक गाड़ी है, तो कोई काम समझा रहा है? नहीं है। आई प्रेफर टी, मैं चाय पसंद करता हूं, कोई काम नहीं कर रहा हूं। शी लुक्स ब्यूटीफुल, उसे देखने में बहुत सुंदर है, और वो देखने में बहुत सुंदर है, लेकिन कोई काम कर रहा है? नहीं कर रहा है। এবার দেখো অ্যাকশন ভার্বে আইএনজি ফর্মস ক্যান বি ইউজড। এখানে আইএনজি ফর্মটা আমরা ব্যবহার করতে পারি। রাম ইজ গোয়িং টু স্কুল, রাম স্কুলে যাচ্ছে। রাম ওয়াজ গোয়িং টু স্কুল, রাম স্কুলে যাচ্ছিল। তাহলে এখানে আমি আইএনজিটা যোগ করে দিয়েছি। এখানে যেমন প্রেজেন্ট ইনডেফিনিট ছিল, এখানে হয়ে গেল প্রেজেন্ট কন্টিনিউয়াস, আর একটা হয়ে গেল পাস্ট কন্টিনিউয়াস। ওকে রাম স্কুলে যাচ্ছে বা রাম স্কুলে যাচ্ছিল। ঠিক একই ভাবে মাই মাদার ইজ কুকিং ফুড, আমার মা রান্না করছেন। প্রেজেন্ট কন্টিনিউয়াস মাই মাদার ওয়াজ কুকিং ফুড, আমার মা রান্না করছিলেন। বোঝা গেল? এখানেও আইএনজি হয়ে গেল। নাম্বার 3 আই অ্যাম টিচিং, আমি পড়াচ্ছি। আর এটা যদি বলি আই ওয়াজ টিচিং,
আমি পড়াচ্ছিলাম। বুঝে গেল? প্রেজেন্ট কন্টিনিউয়াস আর পাস্ট কন্টিনিউয়াস। কিন্তু স্টেট ভার্বে আইএনজি ফর্মস ক্যানট বি ইউজ, এখানে ব্যবহার করা যায় না। যেমন নাম্বার 1, দে আর হ্যাভিং আ কার, এটা হয় না, কারণ এখানে আইএনজি যেটা আমি লিখেছি এটা হচ্ছে ভুল। কেন? এখানে যেটা ফিজিক্যাল অ্যাক্টিভিটিস হচ্ছে, অ্যাকশন ভার্বে আমরা আইএনজি লিখতে পারি, কিন্তু এখানে দে আর হ্যাভিং আ কার রং ইংলিশ, এটা হয় না। নাম্বার 2, আই এম প্রেফারিং টি, এটাও ভুল। আই প্রেফার টি, এটা রং ইংলিশ, এটা আমরা ব্যবহার করতে পারি না আইএনজি। নাম্বার 3, শি ইজ লুকিং বিউটিফুল, শি ইজ লুকিং বিউটিফুল, এটা হচ্ছে রং ইংলিশ। একটা তোমরা ফেসবুকে বা হোয়াটসঅ্যাপে দেখে থাকবে যে শি ইজ লুকিং লাইক আ ওয়াও, অ্যাকচুয়ালি ওই পার্টিকুলার ওই সেন্টেন্সটা কিন্তু একটু ভুল আছে। লুকিং লাইক আ ওয়াও না, শি লুকস লাইক ওয়াও, এটা ঠিক আছে, কিন্তু লুকিং লাইক আ ওয়াও রং। तो এটা হচ্ছে रॉन्ग इंग्लिश। तो अभी देखिए एक्शन वर्ड में आईएनजी फॉर्म्स कैन बी यूज्ड, हम लोग यूज कर सकते हैं। राम इज गोइंग टू स्कूल, ये क्या है? राम स्कूल जा रहे हैं। राम वाज गोइंग टू स्कूल, राम स्कूल में जा रहा था। तो ये है प्रेजेंट कंटिन्यूअस और वाज जो है ये है पास्ट कंटिन्यूअस। नंबर 2, माय मदर इज कुकिंग फूड, मेरी माँ खाना पका रही है। अभी क्या कर रहे हैं? खाना पका रही है। माय मदर वाज कुकिंग फूड, मेरी माँ खाना पका रही थी। आई एम टीचिंग, मैं पढ़ा रहा हूं। आई वॉज टीचिंग, मैं पढ़ा रहा था। यहां जो है स्टेट वर्ड में आईएनजी फॉर्म्स कैनॉट बी यूज्ड, हम लोग नहीं यूज कर सकते हैं। जैसे कि दे आर हैविंग अ कार, ये जो है उनके पास एक कार है, लेकिन यहां हम लोग नहीं ये कह सकते क्योंकि ये स्टेट वर्ड है, ये कोई काम नहीं कर रहे हैं। नंबर 2, आई एम प्रेफरिंग टी, ये भी जो है ये रॉन्ग है, क्योंकि आई प्रेफर टी, कोई काम नहीं हो रहा है, यहां आईएनजी नहीं होगा। शी इज लुकिंग ब्यूटीफुल, ये भी रॉन्ग, ये क्या होगा? शी लुक्स ब्यूटीफुल, शी लुक्स स्टनिंग, ये रॉन्ग इंग्लिश है। ओके, তো আজ এই পর্যন্তই। আর আমার ভিডিওটা যদি তোমাদের ভালো লেগে থাকে তাহলে তোমরা তোমাদের বন্ধুদের সাথে এটা শেয়ার করবে। চ্যানেলটা এখনো যারা সাবস্ক্রাইব করনি চ্যানেলটা সাবস্ক্রাইব করবে, যাতে আমার পরের ভিডিওগুলো তোমরা পেতে পারো।